Winter is coming. Winter comes. Winter's coming. 잠깐만 멈춰 있어 줄래? 어떡해. 만족스러워. 예쁘다. 리하. 지금 여기 제천에 왔는데, 제천에 지금 시장에 들렸다가 그 캠핑하러 가려고 들렸거든요. 시장이 엄청 커서 전통시장도 있고 뭐 중앙시장도 있는데, 제천은 원래 제가 한 10년 전쯤에 추억의 동네거든요. 그래서 오랜만에 오니까 기분이 새롭네요. 전통시장, 저는 약간 전통 이런 느낌 좋아하니까 그쪽으로 한번 가볼까 봐요. 뭐야? 문 닫았나? 뭐야? 여기 안에요? 오늘 쉬는 날이에요. 아, 오늘 쉬는 날이에요? 어머, 딴 데 또 있어요? 아, 그래요? 딴 데 가봐야겠다. 감사합니다. 지금 배가 고파서 간단히 먹을 게 필요해요. 뭐야? 되게 탐난다. 약간 미니 들통 같아요. 너무 귀여운데? 버글버글? 오, 좋은 것 같아. 어머, 이런 게 있네? 천하무적? 스몰 사봐야겠다. 좋아. 이거 가격 괜찮은데? 17,500원이고요. 네. 카드 결제는 고기 꽂아주시면 돼요. 네. 수고하세요. 네. 원래는 여기 제천 하면 빨간 어묵이 되게 유명해가지고 먹으려고 했는데 지금 없네요. 왜 없지? 여기 있나? 여기 있다. 오, 이거 먹어야겠다. 김밥이랑 요거. 오, 3개에 1,000원. 완전 혜자인데? 빨간 오뎅 3개랑요. 감사합니다. 좋아. 근데 약간 떡볶이 소스를 오뎅에다가 뿌려놓은 느낌이라고 해야 되나? 그래서 엄청 매콤하고 맛있어요. 떡볶이를 굳이 안 먹어도 그 분식 하나를 다 먹은 그런 느낌이에요. 지금도 먹을까? 한 개 먹은 4,000원의 행복. 찾아봐야겠어. 현재 제철 과일 아니면 제천 과일. 사과, 복숭아 다 요새가 아닌데. 한방 특산품?
여기가 네이버 평점 5점에 빛나는 캠핑장이더라고요. 엄청 멋있는 이 메디스 스퀘어 나무길도 있고, 그래서 이 중간에 텐트를 칠 수가 있어요. 오늘 저는 여기에다가 텐트를 치려고 합니다. 요 앞쪽이랑 이렇게가 한 사이트래요. 그래서 굉장히 넓게 쓸 수 있는 그런 곳인데, 앞에 뷰가 왜 이렇게 좋아? 보이세요? 뷰? 내일 온도가 그 영하 10도까지 떨어진대요. 그래서 오늘 문이 딱 하나밖에 안 달린 텐트를 가지고 왔거든요. 오늘도 야침을 펴고 그러고 좀 놀아볼 예정입니다. 진짜 봐도 경치 너무 멋있다. 오랜만에 이 텐트를 갖고 오니까 뭔가 되게 엄청 아늑해요. 제가 원래 헬리녹스 야침이 있는데 그 야침이 위에다가 매트를 깔아야 하잖아요. 근데 매트가 1층으로 나온 아이템이 있어요. 그래서 이번에 구입을 해가지고 지난주부터 사용을 하고 있습니다. 텐트가 위에 벤틸레이션이 엄청 크게 두 개가 있거든요. 거기에다가 그 연통을 빼서 안에다가 화목난로를 떼서 좀 더 열 효율을 좀 더 극대화시켜 보려고 합니다. 평소에 약간 좀 아닌 듯 바뀐 듯 그 입구에다가 화목난로를 떼니까 밖으로 나가는 열들이 되게 많았거든요. 근데 이 안쪽이니까 조금 더 아늑하지 않을까요? 천하무적 장갑을 샀어요. 기대 중이야. 천하무적. 근데 조금 너무 좋아, 만족스러워.
지금 이렇게 완성을 해놨어요. 여기 가운데에 고정하는 끈이 있거든요. 그래서 그 끈을 고리에 연결해서 움직이지 않게 이렇게 해놓고, 여기다가는 혹시 모르니까 방염 장갑을 좀 위에다가 덮어놨습니다. 이제 훈훈한 열기가 돌겠다. 오늘은 여기 아이스박스에다가 먹을 거를 잔뜩 넣어가지고 왔어요. 이거 아까 제천 시내에서 구입했거든요. 이게 용두산이 어디 있는 데지? 짠. 어우 너무 고소하고 맛있어. 괜히 한 병만 사왔나? 한 병 더 사올 걸 그랬나봐요. 옛날에 옥수수 아이스크림 그런 맛이 나요. 저 그거 엄청 좋아했었거든요. 뭔가 이쯤에다 이렇게 놓고 싶어요. 엄청 큰 걸 넣어주겠어. 아까 시장에 들렸다가 기가 막힌 아이템을 보고 바로 구입해버렸어요. 통. 이렇게 좀 작은 당금주 통을 판매하시는 거예요. 그래서 이 당금주 통을 구입하고, 이 안에 지금 들어있는 거는 아무튼 몸에 좋대요. 이걸 담가서 겨울 끝나는 막바지 진짜 추운 날 딱 개봉해가지고 먹어보려고요. 좀 담가보겠어. 나 이거 메이드 인 차이나일 줄 알았는데 코리아네. 다이아 버튼이네. 아까 이거 어떤 모양으로 할까 막 하시는 이모님이랑 같이 엄청 고민을 했어요. 그래서 이 모양이 딱 담가놨을 때 예쁘겠다 해가지고는 여기 옆을 깎아가지고 그렇게 넣었거든요. 오, 이런 거. 술 담그려고 하는데. 뇌경색, 신근경색 이런. 뇌경색, 신근경색. 관절염. 근데 제가 있는 게 너무 조그매서. 예쁘잖아. 응. 이게 손 보면 이뻐요. 얼마예요? 이거 5,000원이요. 5,000원? 너무 싸다. 만족스러워. 예쁘다. 이거를 따뜻한 데에 놔두면 더 숙성이 빨리 된다던데. 오늘 너의 자리는 거기야. 또 하나. 진짜 좀 작은 미니 들통이 있는 거예요. 솔캠 엄청 다니잖아요. 그때 그냥 들통은 사이즈가 좀 살짝 큰 느낌이 있는데 이거는 너무 조그맣고 들통의 감성도 느낄 수 있고, 이래서 진짜 안 살 수가 없었어요. 포장된 내용물을 냄비에 넣어주세요. 물을 센 불에 졸여주세요. 사이즈 딱인데
차게 끓을 동안 제 자리 세팅을 좀 해놓으려고요. 근데 오늘 뭔가 바람 소리 되게 듣기 좋다. 아직까지는 영도로 내려갈 엄청 추워질 거라는 생각이 막 안 드는데. 번개 준비는 핫팩과 함께. 저는 동계에는 흔드는 핫팩 한 2개랑 붙이는 핫팩 한 3개 정도? 진짜 추운 날은 그런 식으로 좀 들고 다니면 좀 후끈후끈하게 잘 잘 수가 있거든요. 그래서 그런 식으로 좀 들고 다니고 있습니다. 오랜만에 쳤는데 엄청 만족스러워서 다음에 캠핑 갈 때도 또 들고 와야겠어요. 앞에가 지금 텅 비어 있어요. 전 반만 쓰고 있어. 공간이 엄청 남아요. 아휴, 여유가 넘치네. 짠! 너무 맛있겠다. 야채가 익을 때까지만 딱 기다리면 될 것 같아요. 여기에는 곤드레 밥인데 제가 곤드레를 오늘 깜빡하고 안 챙겨가지고 그냥 이런 솥밥을 하나 샀어요. 지금 요리를 하고 있으니까 이거는 전자레인지에 가볍게 돌려와야겠다. 오, 뭐야? 우와! 술 다 있어! 좀 이따가 술 부족하면 여기서 사 먹어야겠어요. 낙엽이랑 같이 어우러져가지고 먹을 수가 없어요. 전 위는 조금 성공했고 이 아래만 좀 버려야겠어. 떨치면 안 돼. 우와. 너무 맛있다. 이걸 다 먹어주겠어.
뜨거워서 좀 식힌 다음에 먹으려고요. 아 맞다, 이거 밥 좀 흘렸는데 아까 김밥 너무 맛있어가지고 좀 이따가 캠핑 가서 먹고 싶다 해서 몇 개 남겨놨거든요. 그거 먹어야겠다. 응? 아웅이네? 아웅아 안녕? 안녕? 먹을 거 줘. 먹기 좋다. 아, 밥 끝. 내일은 여기 근처를 좀 둘레길을 걸어보려고요. 여기 위치가 청풍호수 둘레길을 걷기 굉장히 좋은 위치라고 하더라고요. 그래서 다들 둘레길을 걷는데 오늘 저는 좀 늦게 도착해가지고는 그 둘레길의 그 참 묘미를 못 느끼고 바로 캠핑을 해서 아, 내일은 꼭 가야 될 것 같아요. 오, 여기로 피크닉 와도 진짜 좋을 것 같은데. 겨울에 캠핑 가서는 요거 가운 형태의 요거 엄청 잘 입고 있어요. 제가 캠핑 갈 때 편하게 입으려고 직접 만든 거거든요. 불은 더 활활 타오르게 해야 돼. 이제 앞에 거의 안 보여서 그냥 문 닫고 좀 안을 훈훈하게 공기를 좀 데우려고요. 진짜 동계 시작이다. 지금 위에 환기는 이렇게 해놨어요. 양쪽에 다 벤틸레이션 오픈을 해놨습니다. 안에 이렇게 하고 있으니까 엄청 더워요. 좋다. 밥이 부족할 줄 알았는데 안 부족해가지고 엄청 기분 좋게 잘 먹었어요. 좋구만. 강냉이 막걸리 맛있네. 저녁 먹고 그러고 나면 그냥 여유롭게 좀 누워서 쉬는 시간을 가져요. 누워서 멍도 때리고 불도 계속 불질도 하고 그러다가 간단하게 안주 먹고 주전부리 먹고 그러고 딱 자는 거죠. 겨울에 이 세팅으로 자주 갖고 다니게 될 것 같아요. 연통 구멍을 안 뚫어도 됐어. 저 감싸는 것만 살짝 보완하면 될 것 같아요. 근데 내일 아침에 확인해 보니까 저기 막 녹아있는 거 아니겠죠? 장작이 하나로는 부족한 것 같아서 한 개를 더 깠어요. 오늘 밤은 아주 불타오르는 밤이 될 거예요.
밑에 팩은 제대로 안 박았더니 이게 고정이 잘 안 된 것 같아요. 와, 어떡해. 신발 좀 신자. 밖에 팩을 다 바꿔 와야겠어요. 안 돼. 지금 바람이 여기가 지금 청풍 호수거든요. 그 호수에서 엄청 이쪽으로 들이닥치고 있어요. 살도 다 안 박기도 하고, 그리고 완전 끝까지 안 박아서 이런 문제가 생기는 것 같아. 오, 여기도 들리고 있었네. 아닌 밤중에 큰일 날 뻔했어요. 깜짝 놀랐다. 다음부터 바람이 좀 많이 분다 싶으면 꼭 팩은 다 박아놓는 걸로. 맥주를 하나 마셔야겠어. 안 되겠어. 오밤중에 난리를 펼쳐가지고 너무 오랜만에 펼쳐서 대충 느낌만 좀 살리면서 해보니까 큰 문제가 되네요. 술이 술술 들어가네. 역시 노동주가 진짜 제일 맛있어. 어느새 지금 1시가 다 돼가고 있습니다. 오, 완전 잘 익은 것 같은데요? 살짝 심이 있는데 이 정도는 뭐 퍼펙트. 김치 가져왔어요. 클라우드 자동 팝콘 기계.
처음 해보는 거여가지고 잘 될지. 전 이 캔 안에서 팝콘이 되면서 통 튀어서 이 안으로 좀 들어오게 하려고 했었거든요. 왜 안 되지? 맛있다. 팝콘 먹으면서 짧은 영화나 한 편 보려고 했는데 그럴 수 있는 양이 아니에요. 지금 저쪽에서도 팩 다시 박는 소리가 들려요. 지금 시각이 5시 23분? 저도 바람이 많이 불어가지고 잠깐 잤다가 다시 깼거든요. 다들 바람에 잠 못 이루고 계신 것 같아요. 아까 바람이 저쪽에서 불어서 여기는 팩다운 전부 다 하진 않았거든요. 안 돼, 안 돼. 오, 안 돼. 계속 이 안에만 있는 게 아니라 왔다 거리고 있어가지고 왔다 거리고 있어가지고 그래서 좀 껴입고 있어야겠어요. 진짜 꺼내가지고 있어요. 햇빛 비치는 그 느낌이 너무 좋아요. 저기 탔어 이제. 뭔가 탈 것 같은 그런 예감이 드는 날이었거든요. 그냥 저기에다가 연통 구멍을 뚫어버릴까? 위에다 하니까 좀 불안한 것 같아요. 여기 아래 산책로예요. 너무 예쁘다. 오. 아침 산책을 하러 왔습니다. 여기 지금 공사한다고 왔다 갔다 하면서 살짝 조금 정리가 덜 돼 있는데 내년에는 완성되지 않을까요? 길이 아닌 것 같은 길을 건너서 오, 여기 왜 이렇게 예쁘게 해놨어? 우와, 너무 멋있다. 오, 여기로 피크닉 와도 진짜 좋을 것 같은데. 너른 잔디밭. 겨울이에요 이제. 곧 있으면 빙박을 할 수 있을 것 같아. 올해도 빙박에 대한 기대가 한껏 올라가는데요. 가서 아침밥을 먹어야겠다.
두부라면을 할 거예요. 3개 넣어주겠어. 두부랑 어서 끓으렴. 가방 안에 오래 넣어놓고 다녔더니 누가 보면 닭 잡은 줄 알겠어요. 이게 계속 빠져가지고 어디서 빠지는 거야? 여긴가? 보완하는 패치를 갖고 왔어요. 아니 안 붙잖아. 정말. 맛있는 냄새 나. 아 맞다, 김치 있지, 김치. 도시락 싸온 것 같아. 닭꼬치도 딱 맛있게 익었다. 이제 거의 죽이 됐어요, 죽. 라면 만두죽? 이거 다이소에 파는데 이거 진짜 편해요. 가격도 되게 싸고 이게 10개 들어있는데 1,000원이었던 것 같아요. 이거를 잘라서 써도 되고 그냥 이대로 써도 그냥 물만 묻히면 세제가 들어있어서 그냥 한 번에 씻고 버리면 되거든요. 그래서 이게 진짜 편해요. 모닝 맥주를 한 잔 때려볼까? 따꿍. 모닝 맥주. 옛날에 많이 먹었었어요. 어릴 때. 이렇게 잡고 먹어야 되는 거 아니에요? 근데 이건 무슨 맛이지? 맥주 맛은 아닌데. 짠. 응? 왔어? 오. 아. 응? 입맛 안 맞아?
왜? 너 입맛 안 맞아? 여기? 우리가 까다롭네 아주. 뭐야? 쟤 웃기는 애네? 내가 맛있는 걸 다 줬는데 먹질 않아. 사람 먹는 음식에 익숙해져 있나 봐요. 아주 당당하게 소리를 지르면서 들어오더니 그냥 가버렸어요. 다 말랐다. 열탕 소독된 느낌? 날씨가 너무 좋아요. 사실 어제 원래 여기 오는 길에 청풍호반 케이블카가 있거든요. 그 케이블카를 타려고 했었는데 오늘 타는 게 더 전망이 좋을 것 같은데요. 벌써 향이 좀 나요. 잘 숙성되렴. 오늘도 깨끗이 잘 놀다 갑니다. 안녕. 경치 엄청 좋았어.
전 이거 탈 거예요. 난 겁없는 여자니까. She took my hand, made some laugh, and I walked away. She took my hand, 가실 때 편하게 구경 오세요. 들어가셔도 돼요. sure as the seasons change. 하늘을 나는 것처럼 안에 구경을 해보겠어. 오, 갑자기 빨라졌다. 오, 뭐야. 오! 와우. 오, 너무 멋있다. 이게 엄청 흔들려요. 드론이 된 것 같아. 드론으로 볼 수 있는 풍경일 텐데 약간 하롱베이 같은 그런 느낌? 가본 적은 없지만 사진으로 많이 봤어요. 배고픈데 뭐나 먹을까? We're driving cars on a Mars tonight. We're passing off to